안녕하세요iz 구독과 좋아요는 Q.A.A.Z 참기름과 쌀기 물을 좋아해요 바삭바삭 초콜릿 매콤달콤달콤 바삭바삭 고춧가루 오징어 매콤하고 맛있어요 너무 맛있어요 달콤한 맛 달콤한 맛 오징어 초콜릿 초콜릿 고소하고 잘 어울려요 치즈가 너무 좋아요 부담스럽고 짭짤해요 치즈는 매콤해요 치즈는 매콤한 식감이 좋아요 고소하고 맛있어요 팽이버섯 마요네즈 새콤달콤 요리는 매콤하고 맛있어요 너무 맛있어요 쫄깃쫄깃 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 청양고추 오징어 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 이렇게 맛있게 잘 먹어요 치즈가 너무 맛있을때 너무 맛있어요 치즈가 잘 어울려요 치즈가 잘 어울려요 마요네즈 치즈가루 치즈가루